নমস্কার বন্ধুসকল, কি খবর? আশা করো সবাই ভালে আছে। আজি আন এটা ভিডিওলে দিলছে আপনাদের স্বাগত জানাইছো। আজি রাতেপা রাতেপা উলাইলো, এখন আমি বনাই আছো শর্ট ফিল্ম প্রেম কল্যাণীর নামত। তাতে কলেজিয়া রোল এটা মই কইছো। তো আশা করো আপনাদের ভিডিওটো চাই ভাল পাবো বলে। তো আর বেশি দেরি নকই আমার শুটিংয়ের ভিডিও আজি অল্প দেখাম, আপনাদের চাই থাক। সন্তোষ দা, খুব ধুনিয়া একটা অনুভব, কলেজিয়া জীবনের অনুভব। বহুত বছর পিছত আহিছো কলেজলে, তিনখান কলেজলে, কেবা আপন ঠাই, এখন কলেজের পরে উলাইছিল। আর আজি পুনর কলেজিয়া একটা ইউনিফর্মত আকু প্রেম কল্যাণী নামের এখন ছুটি ছবি অভিনয় করবলে পাই নিজেকে গৌরবান্বিত করছো। আশা করছো আপনাদের ছুটি ছবি দেখি। এইফালে আমার মরম লগা হিরোইনজনী, একবার দিলা দে। ক্যা বলা, ক্যা বলা? অঞ্জলি, मैं तुम्हें भूल जाऊं ये हो नहीं सकता, और तुम मुझे भूल जाओ ये मैं होने नहीं दूंगा। ऑफिस लगे ही आसु तुम्ही कॉलेज जा, तुम्ही कॉलेज जा। मई समाहर अगर यार एलपी स्कूल एकनात लिखति हिसाबे ए पाहय होइसु। ओ यार यार, ये कितनी ऑसम है यार। ता पास डेट डाल अब हीरो हीरो ए हीरो की कबि মন গা বেয়া, কবি চাই ৰুটি দুখনি খাই আছো, ৰাতিপুৱা খালী পেটত অহা। এতিয়া বিয়া চিয়া এখন পাতিবা, এডাল চাই এটা লৈ লোৱা। কলেজত আহে, কলেজত কলেজত নকমে আৰু। এতিয়া ছেকেণ্ড শ্বট হিৰোইনৰ লগত, হিৰোইনক পটাং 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 হৈ আছে আৰু মোৰ। ৰেলৰ ইঞ্জিন যিফালে যায় ডব সেইফালে যাব ন পাহি। ডাইলগ চা ছাৰৰ ডাইলগ চা, মাইকী ঘৰত গম পালে দিব ইয়াকো। বেছি আচন্দোষ দা বুকদান মাৰিব নোৱাৰিছে, মাৰিছেহে মাৰিছে, নহৈছেহে নহৈছে, নহৈছেহে নহৈছে, শ্বৰ্ট নিমিলিছে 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 নিমিলিছে। এইজন প্ৰভুৱে প্ৰভুৱে ছাৰে শিকাইছে ছোৱালী পঠাই আহি মেলি। राजा जी, अपनी शक्तियों का पूरा इस्तेमाल कर रहे हो, लेकिन लौंडा यहाँ नहीं रुक। प्रभु उठले अबा गसत आमलखी गसत, एतु आमलखी पाइले। মন মোৰ ঘৰত মন নবহা হল, জীৱনত কি ভুল কৰিলে কম, বিয়াখন সোনকালে পাতিলে হলি যে মনে নেমানিলো, বাবাই নমনা বুলি কোৱা কথা নাজানো। সেইটোৱে হল, তাৰপাছত আহি আছে আৰু ছুটি কৰা আৰু হেৰিটো আজি ফলক না ফলকটো ইমানতে ফলক কৰিম না কিবা আজি ফলক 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 কৰি দিম ফলক কৰি দিম বা কালি সপ্তত ছোৱালীজনী দেখিলো নামটো পাহৰিলো বুলি কৈছিলি যে আজিও মনত নাই আকৌ সেই নামটো ছোৱালীজনীৰ নামটো কি কৈছো কওক। আজি তহঁতৰ লগত যাম দে, মই তোৰ কপালতে মই লিখি থৈ যাম ঘৰ আৰু কাজিয়া হ'ব এতিয়া। তাৰপিছত সেই তোৰ নামটো সপ্তত যেতিয়া মনত আহিব আ নামটো ছোৱালীৰ নাম কি আছে দেই বহুত ডিফাৰেণ্ট নাম আছে বহুত পাহৰিব এতিয়া। আজি নেপাহৰিবি
और अगर तुम लोग नए हो तो सब्सक्राइब करो, वो जो लाल वाला बटन है उस पे फूट फेंक के मारो या फिर मोमबत्ती, मुझे नहीं पता, बस क्लिक हो जाना चाहिए। तो दिन तो सिलिंग का भाग लिए रही रही दुपारी मन खाइल अक नशा नशा लगे गल तल आम तो आलू और चिकेन एकदम कारी एकदम धुनिया ग्रेवि तक पोलाओ पोलाओं अगे ये आज सरह चाटनी ये सरह चाटनी पोलाओ और चिकेन तो खाना तो खाइल गधूलि दिन शूटिंग भाग लगिले तुम कि कम बंधु जदे भिडिओ साल लगिले सबसक्राइब एट कर दी आगे भल कूकिंग भिडिओ आनीम तक ब्लग आनीम धुनिया धुनिया ब्लग आनीम आपनलोल्के सपोर्ट दिए तैयार आगे जा सहयोग हम आजिले भिडिओ सामने इमें बै बै टाटा।